ప్రైజ్ ది లార్డ్. దేవునికి స్తోత్రం. హల్లెలూయా. దేవుడు మిమ్మల్ని అందరినీ దీవించి ఆశీర్వదించునుగాక. ఆమేన్, ఆమేన్. ఈ దినము మెస్సియా మాట సమూయేలు 2వ గ్రంథం 22వ అధ్యాయం 7వ వచనం. నా శ్రమలో నేను యెహోవాకు మొర్రపెట్టి తిని, నా దేవునికి ప్రార్థన చేసి తిని, ఆయన తన ఆలయములో నా ప్రార్థన అంగీకరించెను, నా మొర ఆయన చెవులలో చొచ్చెను. దేవునికి స్తోత్రం చెప్పండి. కొంచెం గట్టిగా చెప్పండి. హల్లెలూయా. అంగీకరించెను అని అంటున్నాడు. ఇది ఎవరు రాస్తున్నారు? ఈ కీర్తన 22వ ఈ అధ్యాయంలోనే మొదటి వచనం చదువుదా. ఎవరు రాస్తున్నారో మనకు అక్కడ అర్థమైంది. యెహోవా తన్ను సౌలు చేతిలో నుండి, తన శత్రువులందరి చేతిలో నుండి తప్పించిన దినమున దావీదు ఈ గీత వాక్యములను చెప్పి యెహోవాను స్తుతించెను. ఎవరంట? దావీదు అనేటటువంటి ఆయన ఈ మాట చెప్తున్నాడు. దావీదు గురించి మనం చాలా విన్నామండి. ఇంకా నేను కొత్తగా చెప్పాల్సిన అవసరం లేదు. దావీదు కలిగి ఉన్నటువంటి లక్షణాలు కానీ మనం లెక్కేసుకుంటే చాలా లెక్కేసుకోవచ్చు. అపకారికి ఉపకారి, దేవుణ్ణి స్తుతించేవాడు, దేవునికి ప్రార్థన చేసేవాడు, పట్టుదల కలిగినటువంటి వాడు. ఒక చిన్న తప్పు మరి తెలిసినప్పుడు ఆ తప్పును బట్టి దేవుణ్ణి స్తుతించి దేవునికి ప్రార్థన చేసి కన్నీటితో ఆయన పాదాలు కడిగినటువంటి వాడు, కన్నీటి ప్రార్థన చేసేవాడు. ఇలా చెప్పుకుంటా పోతే దావీదు గురించి ఎన్నని చెప్పగలం? ఎన్నో ఉన్నాయి, ఎన్నో. ధైర్యం కలిగినటువంటి వాడు, దేవునిలో ధైర్యం కలిగిన వాడు, విశ్వాసం కలిగిన వాడు, యథార్థత కలిగిన వాడు. ఇట్లా చాలా లక్షణాలు మనం దావీదులో చూస్తామండి. కాబట్టి ఇప్పుడు దావీదు గురించి మీకు ప్రత్యేకంగా చెప్పనవసరం లేదు. కానీ దావీదు కలిగి ఉన్నటువంటి లక్షణాలు మనం కూడా కలిగి ఉంటే తప్పకుండా మన ప్రార్థన దేవుడు అంగీకరిస్తాడండి. మన ప్రార్థన దేవుడు అంగీకరిస్తాడు. ఒక్కటి ప్రాముఖ్యంగా దావీదులో మీకు ఎప్పుడు చెప్పనది, ఇప్పుడు కొత్తగా ఒకటి చెప్తున్నది ఏంటంటే, ఎవరైనా సరే శత్రువు దేవుని బిడ్డ అయితే అతను శత్రువైనా కూడా అతనికి కించెంతు అపాయం కూడా చేయడండి. ఇంత చిన్న అపాయం కూడా చేయడు. సౌలు అనేటటువంటి రాజు దేవుని చేత అభిషేకించబడ్డాడు. చంపటానికి వస్తున్నాడని తెలిసి అతని దగ్గర నుంచి తప్పించుకొని వెళ్ళిపోయాడు. కానీ ఎదురు తిరిగి అతన్ని చంపటానికి ప్రయత్నం చేయాల. ఇంకోటి ఏంటంటే, మనకు అక్కడ ఒకటి అర్థం చేసుకుంటే, ఒక వ్యక్తి సౌలును చంపుతాడు. ఆ సమయంలో సౌలు మీదకి శత్రు రాజ్యాలు వచ్చి సౌలును చంపటానికి చూస్తుంటే, అప్పుడు సౌలు ఏం చేస్తాడంటే, ఒక వ్యక్తిని పిలిచారే, నాయన నా మీదకి శత్రు దేశాలు వస్తున్నాయి, నన్ను చంపేస్తారు, ఇప్పుడు వాళ్ళ చేతుల్లో చావటం నాకు చాలా అవమానం, ఎందుకంటే నేను దేవుని చేత అభిషేకించబడ్డవాన్ని, నువ్వు చంపని సౌలు కోరిక మీద ఒక వ్యక్తిని పిలుచుకొని ఆ వ్యక్తి చేత చచ్చిపోతాడండి సౌలు. ఈ విషయం అతను దావీదుకి వెళ్ళి చెప్తాడు. దావీదు మహారాజా, సౌలుని ఈ విధంగా నేను చంపానయ్యా నా చేతులతో. ఎందుకంటే ఆ సమయంలో ఫిలిస్తీన్లు వస్తున్నారు, ఇంకా శత్రు దేశాల వాళ్ళు వస్తున్నారు. వాళ్ళు ఒకవేళ వచ్చి చంపేస్తారేమోనని భయపడతా బాధపడతా నన్ను కోరుకున్నాడు, నన్ను చంపమని. అందుకని ఆ సమయంలో తప్పక నేను చంపానయ్యా, నేనే చంపాను ఈ చేతులతో వచ్చి చెప్తాడు. లేకపోతే ఇంకేదన్నా అతని దగ్గర నుంచి బహుమతి తీసుకుందామని వచ్చి చెప్పాడో ఏమో కానీ చెప్తాడు. చెప్పినప్పుడు ఎంత కోపం వస్తుందంటే, ఆ మాట చూద్దాం. సమూయేలు రాసిన 2వ గ్రంథం 1వ అధ్యాయం 8వ వచనం దగ్గర నుంచి చదివితే, దావీదు భయపడక యెహోవా అభిషేకించిన వారిని చంపుటకు నీవేళ అతని మీద చెయ్యి ఎత్తితివి, యెహోవా అభిషేకించిన వారిని నేను చంపితనని నువ్వు చెప్పితివే, నీ నోటి మాటయే నీ మీద సాక్ష్యము గనుక నీ ప్రాణమునకు నీవే ఉత్తరవాదని వానితో చెప్పి తన వారిలో ఒకని పిలిచి నువ్వు పోయి వాడిని చంపుమనగా అతడు వానిని కొట్టి చంపెను. జాగ్రత్తగా వినండి. దావీదు యొక్క మనస్సు మీకు చెప్తున్నానండి. దేవుని బిడ్డలు అంటే, దేవుని చేత అభిషేకించిన బిడ్డలు అంటే, వారు దేవుని సేవకులు అంటే వారిని పల్లెత్తు మాట అనటానికి కూడా, ఒకవేళ అతను శత్రువు అతను ఆపదలో ఉండి చంపినా కూడా అతనికి నచ్చదు. అట్లాంటి మనస్సు అండి దావీదు మనస్సు. ప్రభునందు ప్రియులారా, నేటి దినాల్లో దేవుని బిడ్డలను హింసిస్తున్నారు, భయంకరంగా బాధ పెడుతున్నారు, భయంకరంగా దూషిస్తున్నారు, భయంకరంగా కొడుతున్నారు. మంచి చెప్పటానికి వాళ్ళు వస్తున్నారు, మా గృహాలకు ఎందుకు వస్తున్నారని అవహేళన చేస్తున్నారు, నెట్టేస్తున్నారు, త్రోసివేస్తున్నారు. చాలా భయంకరంగా ఉంది ప్రస్తుత దినాలు. దేవుని బిడ్డలను, దేవుని చేత అభిషేకించినటువంటి బిడ్డలను ఎవరు ఏదన్నా దేవుడు తట్టుకోలేడండి. దేవుడు ఒక మాట అంటున్నాడు, నా కనుగుడ్డును ముట్టుకున్నట్టే, నా బిడ్డలను ముట్టుకుంటే నా కనుగుడ్డును ముట్టుకున్నట్టే అంటున్నాడు. నేటి దినాల్లో చాలా భయంకరంగా ఘోరాలు జరిగిపోతా ఉన్నాయి దేవుని బిడ్డల విషయంలో.
ప్రభువునందు ప్రియులారా, కాబట్టి దేవుడు మన ప్రార్థన అంగీకరించాలి అంటే దేవుని బిడ్డల విషయంలో చాలా జాగ్రత్తగా ఉండాలి. దేవుని సేవకులు కానీ, దేవుని బిడ్డలు కానీ, విశ్వాసులు కానీ, వాళ్ళు దేవుణ్ణి నమ్ముకున్నటువంటి వారైతే వారి విషయంలో చాలా జాగ్రత్తగా ఉండాలి. నమ్ముకున్న మనమైనా, మన తోటి వారైనా వాళ్ళతో మనం చాలా జాగ్రత్తగా ఉండాలి. ఆ తర్వాత ఈ లోకంలో ఉన్నటువంటి వారికి కూడా నేను తెలియచేసేది ఏంటంటే, దేవుని బిడ్డలతో జాగ్రత్తగా ఉండాలి, దేవుని నమ్ముకున్నటువంటి బిడ్డలతో జాగ్రత్తగా ఉండాలి. లేకపోతే దానికి తగ్గ ప్రతిఫలం చాలా భయంకరంగా ఒకానొక దినాన పొందుకోవాల్సి వస్తుంది. దేవునికి స్తోత్రం, హల్లెలూయా. దావీదు చాలా లక్షణాలు కలిగి ఉన్నాడు. అయితే ప్రాముఖ్యంగా ఈ సమయంలో ఈ లక్షణం, దావీదు దేవుని బిడ్డ, దేవుడు అభిషేకించినటువంటి ఆ వ్యక్తిని శత్రువైనా సరే వేరే వ్యక్తి చంపితే తట్టుకోలేకపోయాడు, ఆ వ్యక్తిని చంపాడు. అట్లాంటి లక్షణం దావీదు కలిగి ఉన్నాడు. ఇలా దావీదు కలిగి ఉన్నటువంటి లక్షణాలను బట్టి దావీదు అంటాడు, నేను నా ఆలయములో నేను ప్రార్థన చేస్తే నా ప్రార్థన దేవుడు ఏం చేశాడంట? అంగీకరించెను. దేవునికి స్తోత్రం, హల్లెలూయా.